ఆహా, లోకములోని కష్టములన్నీ నన్నే కోరి వరించినట్లున్నా కాకుండా ఇన్ని కష్టములు ఎవరు అనుభవించారు? అయ్యయ్యో, ఈ నిర్భాగ్యపు హరిశ్చంద్రుండు గతించిన వెనుక మరణ కష్టములకు తావెక్కడ దొరుకును కదా. రాజ్య వియోగమునకై దుఃఖింపను, మహారణ్య వాసాది ఘోర దుఃఖములన్నీ సంభవించినను గడింపను. కడకతి నీచతమంబగు నా ఈ చండాల దాస్యమునకు కూడా పరితపిప్పను. కానీ చేపట్టిన దాది నన్నే పరమదైవముగా భావించుచు నా మూలమున తన కంతలేసి కష్టములు సంభవించినను క్షమాగుణ సంపత్తి చే సహించుటయే కాక తన్నొకనికి తెగనమ్ముకొనుట నీచంబని నే సంకోచించున్నప్పుడు నాథా సత్య ప్రతిష్టగా యునచు నీచ కార్యములన్నీయును సగవరవంబులేయునని నాకు ఉత్సాహము కలిగించి నా సత్య దీక్షనుగా పాడిన నా అర్థాంగ లక్ష్మి చంద్రమతి దేవి వియోగ దుఃఖం నేనే కతి భరింతూ అయ్యయ్యో అసూయ పశ్య నీ రాణివాసము సౌఖ్యం మేమయ్యనో కదా. నీ పతి బతికి ఉండగానే నీ వనాథమై ఒక్కని దయకు పాత్రురాలవు కావలసి వచ్చే కదా. కుమారా, నయనా, లోహిత, అయ్యా, నిన్ను నేను మరణ ఎన్నడు చూడగలుగుతున్నయ్యా, ఎన్నడు చూడగలుగుతును. దాసదాసీ జగంబల చేతులు నుండి అడగడ పెట్టనీక నుగుల పెంచిన నిన్నిటి నిష్ఠురతమ్మకు దాస్యమున కప్పగించితి కదా. ఆనాడు నా భార్య పుత్రులను కాలకొమసికలకు విక్రయించినప్పుడు దాసి కదలవేమి అని అప్పారుడు తన తల్లిని అతనించాలని ఆ లోహితుడు ఓరి మా అమ్మనెక్కడకు కొనిపోయేదవరా అని తనపై అదరినాడని ఆ కాల కౌశికుడు నిర్దయుడై కూటికి లేకపోయినను నీకు రాజసం ఎంత హెచ్చడునా. తలకెక్కనే పవరు దాసి పుత్ర చూసుతూ పడతోటి కట్టే నా పతనం కన్నీళ్ళతో చూచే నుండి సతీసుతులను తప్పింపలేకపోయింది కదా. హకటకట నా దాసిత్వము బాపి నా దాసిత్వము బాపి ఎప్పటికీ నైనా చింతలీడేర్పడే నా దేవుండను ఆశతో పశువులను భారముగా మోసి నేనే దిక్కుదని నన్ను సతీ నా స్థితి
చిత్తమునకు శాంతి. ఆ శాంతిగా ఇంకేమున్నది? నానాటన్ పరిపోటి ఆనాడు నా భార్య పుత్రులను కాల కౌశికులకు విక్రయించిన నాటి నుండి నేటి వరకు గతము తలంచుకొని వగచుచుండుట ఇది నాకు నానాటన్ పరిపోటి. నామది దురంతందైన చింతాహతిన్ మ్రానై రాయై వజ్రమై త్రిగుణ ఖడ్గందైన చైతన్య లీలానైకంబు చెడేది నిర్వికృతియుండెల్లరికెల్లనొప్పుడుగబోను యోగి మనంగు రీతి అప్పుడవో శాంతి నా చింతకు అప్పుడే పో శాంతి నా చింతకు అప్పుడే పో శాంతి నా చింతకు. ఎక్కడి నుండి ఓ దీనారవము శ్రవణ గోచరపగుచున్నది. ఇది పరికింపగా సతీ కంఠస్వరము వలె ఉన్నది. పాప మామంద భాగ్యురనవ పోయి చూచదు కాదు. ఎక్కడి నుండియో నాన్న నాన్న పిలిచినట్లు కేక వినంబడుతున్నది. వాడు నా కుమారుడు లోహితాసుడు కాడు కదా. ఆ కుమారుడు నాయన నీవిప్పుడు ఎందున్నావో కదా తండ్రి. హృదయమున దుఃఖమింతే పదిల పడదు. మరతు నన్నను సతీ సుతుల్ మరపురారు. కరటి కదియాము పలుమారు కారు ఎక్కడో నాదు లోహితుడు లేడు. కంటి కదియేమో పలుమారు కానుపించు.